이거 하면 여자들 진짜 못 참은 반칙 수준이야. 말투랑 행동 둘 다 이렇게 하면 여자들 심장 바로 KO야. 먼저 말투부터. 여자들은 말 한마디에도 설레는 게 있음. 첫 번째, 괜찮아, 내가 할게. 이 한마디면 그냥 든든함 300%. 명령도 아닌데 이상하게 믿음이 생겨. 크크. 두 번째, 야, 너 나 좋아하지? 장난 같지만 은근 자신감 폭발이라 웃으면서도 심장 쿵 내려앉는다니까. 세 번째, 조심히 들어가. 이건 너무 흔하지만 진심 섞이면 매번 새로워. 근데 진짜 핵심은 말보다 행동이야. 첫 번째, 머리 살짝 쓰다듬는 거. 그냥 장난처럼 해도 순식간에 심장 박동수 급상승. 두 번째, 걱정 안 하는 척 챙겨주는 거. 밥 먹었어? 조심히 들어가. 이런 말 괜히 던지는 것 같아도 진심이 느껴지면 바로 심쿵임. 세 번째, 아무 말 없이 대신해주는 행동. 무거운 거 들어주거나 자리 비켜줄 때 그 순간 머릿속에서 자동으로 BGM 깔림. 결국 여자들이 설레는 포인트는 잘생김보다 센스, 말투는 귀로, 행동은 마음으로 오는 거야. 이런 남자 현실에 있다면 바로 바람. 크크.